আপনি দেখছেন নিউজ নাও, আমরা জানি কোনটা খবর। महिलाओं की मदद के लिए राज्य में 2 और वन स्टॉप सेंटर स्थापित करने हेतु धनराशि स्वीकृत की गई है। मुख्यमंत्री डॉक्टर मानिक शाह ने सोमवार को 14 विभिन्न विकास परियोजनाओं का औपचारिक उद्घाटन करते हुए इसकी घोषणा की। मुख्यमंत्री डॉक्टर मानिक शाह ने मंगलवार को 14 विभिन्न विकास परियोजनाओं का उद्घाटन और 5 विकास परियोजनाओं का शिलान्यास किया। मुख्य कार्यक्रम राजधानी स्थित रविंद्र भवन में आयोजित किया गया। मुख्यमंत्री डॉक्टर मानिक शाह ने आज कार्यक्रम में कहा, महिलाओं की समस्याओं के समाधान के लिए राज्य के 8 जिलों में वन स्टॉप सेंटर्स स्थापित करने की पहल की गई है। इसी कड़ी में 2 और वन स्टॉप सेंटर स्थापित करने की स्वीकृति दी गई है। ये वन स्टॉप सेंटर कोलाशहर और अगरतला में स्थापित किए जाएंगे। 2025 तक इन वन स्टॉप सेंटर्स में 261 विमेंस की मदद की जा चुकी है। এখানে ত্রিপুরার 8টি জেলায় আমরা জানি মহিলাদের অনেক জায়গায় অনেক সময় সমস্যা হয়, তো কোথায় যাবে, এক জায়গায় গেলে আরেকবার বলে ওখানে পুলিশে যেতে হবে, ওই ডিপার্টমেন্টে যেতে হবে। তার জন্য আমরা 8টি জেলায় এই ডিপার্টমেন্ট থেকে আমরা ওয়ান স্টপ সেন্টার আমরা করেছি। সেখানে একই জায়গায় যাতে তারা সেই কম্প্রিহেন্সিভ যে সাপোর্ট সেটা পায় তার ব্যবস্থা আমরা করেছি। এখন পর্যন্ত ওয়ান স্টপ সেন্টারে 2025-এ 261 জন মহিলাকে সহায়তা করা হয়েছে। আমরা হয়তো অনেকে এইগুলো বুঝি না, জানি না, কারণ যার সমস্যা হচ্ছে সে কিন্তু সেটা বুঝতে পারছে যে ইয়াস আমি এই যে হেল্পটা আমি পাচ্ছি সেখানে, এবং এইভাবে আমরা সরকার আমরা চাই যে সবার পাশে দাঁড়ানোর যে আমাদের ইচ্ছা সেটা সেই কাজগুলো আমরা করছি। আমাদের আরও দুটো এই যে ওয়ান স্টপ সেন্টার সেটা আমরা তার জন্য আমাদের মঞ্জুরি আমরা পেয়েছি। সেটা একটা কৈলাস শহরে হবে আর একটা আগরতলায় খুব তাড়াতাড়ি সেটা শীঘ্রই হবে। महिला सशक्तिकरण के क्षेत्र में 100 बिस्तरों वाले 5 वर्किंग वुमेन्स हॉस्टल बनाए जाएंगे, जहां वर्किंग वुमेन सुरक्षित रूप से रह सकेंगे। इसके अलावा 46 आंगनवाड़ी सेंटर्स बनाने की योजना में से आज 9 आंगनवाड़ी केंद्रों का औपचारिक उद्घाटन किया गया, ऐसा मुख्यमंत्री डॉक्टर मानिक शाह ने बताया। आज के बिलुनिया, साबरूम, एडीनगर, अभयनगर और जिरानिया হোস্টেলগুলোর ভিত্তি প্রস্তর স্থাপন করা হলো একটু আগে, এবং পরবর্তী সময়ে উদয়পুর, কুমারঘাট সেখানেও আমরা এই ধরনের হোস্টেল সেটাও স্থাপন করা হবে। প্রতিটি হোস্টেলে এখানে বলা হয়েছে অলরেডি, জাস্ট আই এম রিপিটিং, যে 100টি করে আসন থাকবে, সেখানে জিম সেন্টার থাকবে, সেখানে বিনোদন কেন্দ্র থাকবে, স্পোর্টস কোর্ট থাকবে, 24 ঘন্টা সেখানে নিরাপত্তা ব্যবস্থা থাকবে, এবং শিশুদের যত্নের জন্য স্ক্র্যাচ সেন্টার সেখানে থাকবে। এখানে এই যে হোস্টেলগুলো হচ্ছে তাতে করে আমাদের যারা উইমেনরা আছেন সেখানে তাদের নিরাপত্তা, তারা প্রপারলি সুন্দরভাবে যেন থাকতে পারে, তাদের কর্মসংস্থান ক্ষমতায়নের আমরা যেটা বারবার বলি তার একটা গুরুত্বপূর্ণ ভূমিকা আমার মনে হয় সেটা থাকবে। আমাদের নেসিডসের যে SIDS এর আওতায় 9টি অঙ্গনওয়াড়ি কেন্দ্র আমরা নির্মাণ করতে যাচ্ছি। ডোনার মন্ত্রক এবং নর্থ ইস্ট স্পেশাল ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট স্কিম সেই প্রকল্পে 46টি অঙ্গনওয়াড়ি কেন্দ্র নির্মাণ করা হয়েছে। তার মধ্যে আজকে 9টি কেন্দ্রের উদ্বোধন হলো, এবং প্রতিটি অঙ্গনওয়াড়ি কেন্দ্রের জন্য প্রায় 12 লক্ষ টাকা করে তার ব্যয় হবে। আমাদের মেইন উদ্দেশ্য হচ্ছে এতে করে পুষ্টি, স্বাস্থ্য এবং প্রাথমিক শিক্ষা সেগুলোর যে মৌলিক যে সেবা সেটা প্রদান করা, এবং সেখানে ইনফ্রাস্ট্রাকচার নিয়ে প্রায়শই কথা আসে আমাদের। আমরা যখন ক্যাবিনেটে বসি, মাননীয় মন্ত্রী বাহাদুর বলেছেন সেখানে যাতে ইনফ্রাস্ট্রাকচার ডেভেলপ করা যায় এবং বিভিন্ন যেসব কল্যাণমূলক যে প্রকল্প তার যে একটা মানে সংহতি রাখা সেই ব্যবস্থা আমরা করব। समाज कल्याण एवं सामाजिक शिक्षा विभाग ने गरीबों को सामाजिक सुरक्षा लाभ प्रदान करने के लिए 34 योजनाएं शुरू की है। इन 34 योजनाओं में से 31 राज्य सरकार की और 3 केंद्र सरकार की है। वर्तमान में राष्ट्रीय परिवार लाभ योजना सहित 34 योजनाओं का लाभ 3.90 लाख गरीबों को मिल रहा है। इसके तहत अंत्योदय परिवार के मुख्य कमाने वाले सदस्य की मृत्यु होने पर परिवार को 20,000 रुपए दिए जाते हैं। पिछले एक वर्ष में 308 परिवारों को कुल 61.60 लाख रुपए दिए गए। सामाजिक कल्याण एवं सामाजिक शिक्षा विभाग ने कैंसर पेशेंट्स की सहायता के लिए एक योजना शुरू की है। इसके तहत 3,476 कैंसर पेशेंट्स को 2,000 रुपए प्रति व्यक्ति के दर पर मासिक सहायता दी जाती है। इस दिन मुख्यमंत्री डॉक्टर मानिक शाह ने जिरानिया और मोहनपुर क्षेत्रों में 9 आंगनवाड़ी सेंटर्स, नरसिंहगढ़, अभयनगर में एक चाइल्ड केयर इंस्टीट्यूट, DIET में 50 बेड वाले हॉस्टल का उद्घाटन किया और पोषण अभियान के तहत 1,100 स्मार्टफोन वितरित किए।
Bureau Report, News Now.